ދަށުން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ލިބިދޭންޖެހޭ އެތައް ބައިވަރު ހައްގުތަކެއް ހުރިއިރު، އެ ހައްގުތަކުން ވަކި ފަރުދެއް އިސްތިސްނާވެ، އެ ބޭފުޅަކާ ދޭތެރޭ ސިފައިންގެ ގާނޫނުގެ ކޮން މާއްދާއެއް ދަށުން ކޮން ބާރެއް ލިބިގެން ކޮން ގާނޫނީ ހައިސިއްޔަތަކުންތޯ އެ ފަރުދަކު ގެންގޮސް އެ ލާފަހުރި ތަނަކަށް އެ ހުރި ގޮތަކަށް ބެހެއްޓިފަ ހުރީ. އަދި ހަމަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުން މި ގާނޫނު އަސާސީގަ ހާއްސަކޮށް މި ކޮންމެ މިނިސްޓަރަކުވެސް މި ކުރައްވާފަ ހުންނަ ހުވާގަ އެބަ އޮވޭ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ އިނގޭތޯ، ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ ރައްކާތެރި ކުރުމަށް އިނގޭތޯ، ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ ރައްކާތެރި ކުރުމަށް. މީގަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް ހިސާބެއްގަ އަންނަހެނެއް ދިވެހި ދައުލަތް ނޫނީ ދިވެހި ދައުލަތުގެ ވެރިޔަކަށް ހުންނަ މީހާގެ ހައްގުތައް އެކަނި ހިމާޔަތް ކުރާ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލު ހަމަ ކުރިން މިދެންނެވި ސުވާލަށް މިދެންނެވި ހުދޫދުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ޖަވާބަކަށް އެދެން. ކުރިއަށް. އަޅުގަނޑު ކުރިއަށް ދިޔުމުގެ ކުރިން ދަންނަވާލަން، އަޅުގަނޑުމެން ހަމަ އެހެން ކޮމިޓީތަކުން އަމަލުކުރާ އުސޫލުން މެމްބަރުން ހުށަހަޅުއްވާފަ އޮތް މައްސަލާގެ ތެރެއިން އަޅުގަނޑަށް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހުށަހަޅާފައި މައްސަލަޔަކީ ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ އަދުލުގެ ނިޒާމު ހަލާކުވެ، ގައުމުގެ އާއްމު މަސްލަހަތު ގެއްލި، ގައުމީ ސަލާމަތަށް ނުރައްކާތެރިވާ ފަދަ އެއްވުންތަކެއް މާލޭގެ މެދުކަމުން ބާއްވަމުން ގެންދާތީ، މިކަމުގަ ގޮތެއް ހޯދަން ވަނީ ގައުމީ ސަލާމަތަށްޓަކާ ކޮންމެހެން ބޭނުންވެފަ. އެހެންވީމަ އެ މައުޟޫގެ ތެރެއިން ޖަވާބެއް ދެއްވެން އޮތިއްޔާމު އަޅުގަނޑު ޑިފެންސް މިނިސްޓަރ ފުރުސަތު އަރުވާނަން. އެ ކަމަށް ގުޅުވާ އިނގޭތޯ އަޅުގަނޑު މި ސުވާލު ކުރީ. އެކަން ފެށިގެން އައި ގޮތާ އެހެންވެ މި ކަމާ ގުޅުވާ އަޅުގަނޑު މި ސުވާލު ކުރަން މި ޖެހުނީ އިނގޭތޯ މުގައްރިރު. ޑިފެންސް މިނިސްޓަރ ފުރުސަތު އަރުވާނަން. އަދި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ނޫސްބަޔާން ނެރުނުއިރު މި ވަރަށް ސާފުކޮށް އެ ގާނޫނުތަކާ އެއްކޮށް ކިޔާފަހެން އޮންނާނެ. އެހެންވީމަ އެ ޖަވާބަށް، މި އެ ސުވާލަށް އަޅުގަނޑު އޮންނާނެ ހަމަ ވަރަށް ސާފުކޮށް ޖަވާބު ދީ އަމަން އަމާންކަން ސުލްހަ މަސަލަސްކަމުގެ ތެރޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ދުވަހުވެސް ޖަވާބުދާރީ ވެފަ އޮންނާނެ. ދެން އެހެންވެ އެއީ އަޅުގަނޑުގެ ޖަވާބަކީ. އިއްޒަތްތެރި މެމްބަރ އަޅުގަނޑު އިތުރު ފުރުސަތެއް އަރުވަން. މި އެ ދެންނެވި ތި ވިދާޅުވި ބަޔާނުގަ މި ހަވާލާ ދެއްވާ ހުރި ގާނޫނުގެ އަނެއް ރެފަރެންސް އަޅުގަނޑަށް މި އާކޮށްދީފާނެތޯ؟ ޑިފެންސް މިނިސްޓަރ ފުރުސަތު އަރުވަން. މިހާރު އެ ނޫސްބަޔާން އަޅުގަނޑު އިންނާނެ ހަމަ މި ހުރިހާ މީޑިއާއަކަށް ފޮނުވާފަ. ދެން އެ ހަމަ ތިބޭފުޅާ ބައްލަވާލަން ވެއްޖިއްޔާ ހަމަ އެ އެބަހުރި ގާނޫނު ނަންބަރުތައް ހަމަ ވަރަށް ސާފުކޮށް އެނގޭ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މި ކުރިން އެއަށް ޖަވާބު ދެވިފަ ކަންނޭނގެ އޮންނާނެ މިހާރު. ޝުކުރިއްޔާ. ދެން ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ދެވަނަ ސުވާލަށް ދާނަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑު ކުރި ސުވާލަށް ޖަވާބު ލިބުނު ކަމަކަށް. އަދި އަޅުގަނޑުގެ އެ ސުވާލު އޮންނާނެ ގާނޫނު އަސާސީގެ ލިބިދޭ ހައްގުތަކެއް ކޮން ގާނޫނެއްގެ ދަށުންތޯ މި ބާތިލުވެ މިދަނީ. ގާނޫނު އަސާސީއަށްވުރެ ބާރުގަދަ ގާނޫނުތަކެއް ވަނީތޯ. ދެން އެހެން ނަމަވެސް ދެން އެ ބާރު ދޫކޮށްލަން. ދެން އަޅުގަނޑު މި ސުވާލު ކޮށްލަނީ އިއްޒަތްތެރި މިނިސްޓަރ، ހޯމް މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑުމެންނަށް ހަމަ ދިވެހި މީޑިއާގެ ތެރެއިން ވަރަށް ގިނައިން ހަމަ ފެންނަމުން ދޭ. އަޅުގަނޑަށް ހީވަނީ މި ދިވެހި ރައްޔިތަކުން އޮޅޭ ހިސާބަކުން ނުގަނެ ބައެއް ހަމަ ދައުލަތުގެ މި ވަޒީރުންގެ މަޖިލީހަށް ނިސްބަތްވާ މެމްބަރުން ނުކުމެ އަޅުގަނޑުމެންނަށް ވެސް މި ބިއްލޫރި ޖަހާފަ ހުރި ތަންތަން އިނގޭ. އަޅުގަނޑަކީ ހަތަރު ކަރިމަތި މާލެ ބޭފުޅެކޭ، އަޅުގަނޑުގެ ކާފަޔަކީ މިވެނި ބޭފުޅެކޭ، އަޅުގަނޑަށް ވެސް މިވެނި ކަމެއް ކުރެވިދާނެ. މިހެން ކިޔާގެން ވާހަކަތަކެއް ދެކެވިފަ އޮތްއިރު، ހަމަ އެރޭ ނޫނީ އެއާ ޖެހިގެން އަންނަ ރޭ ތަންތަނުގެ ބިއްލޫރިތަކާ އެއްޗެހި ތެޅި މިކަހަލަ ކަންކަން ވެގެން ދާއިރު، މި ތިބޭފުޅުންގެ މުއައްސަސާގެ ދަށުން އެގޮތަށް ދިވެހި ޕަބްލިކުގަ މީޑިއާއަށް ނުކުމެ އެހެން ފާޅުގަ މިކަހަލަ ބަސްބަސް ވިދާޅުވާ ބޭފުޅުން ތިއްބަވާއިރު އެބޭފުޅުންނާ ދޭތެރޭ މިއަދާ ހަމަޔަށް ކޮން ކޮން ފިޔަވަޅެއްތޯ އެޅުވުނީ؟ ނޫނީ އެކަން ތަހުގީގު ކުރުމަށް މިއަދާ ހަމަޔަށް ކޮން ކޮން ކަމެއްތޯ ކުރެވުނީ؟ އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ އަހު މި އިންނެވި ތިމަރަފުށީ އިއްޒަތްތެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މުޞްޠަފާ ކޯޓުން ހޯދާ ބޭފުޅެއް އިނގޭތޯ. ބަލިވެއްޖެ ކަމަށް ތިބޭފުޅުން މުއައްސަސާއިން އެކްނޮލެޖް ކޮށްފަ އޮތީ ޖަވާބު ދެވޭ ކަމަށް މިއަދުވެސް މި އިންނެވީ މިތާ. އެހެންވީމަ މި ޝުކުރިއްޔާ. ކުރިއަށް ގެންދަވާ. މި އިއްޒަތްތެރި މެމްބަރު ވަކި ބޭފުޅެއްގެ ނަމެއް ވިދާޅެއް ނުވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން ބޭފުޅެއް ވާހަކަ ވިދާޅުވީ. ކުށެއް ކޮށްފިއްޔާ، ކުށަކާ ބެހޭ ގޮތުން މީހަކާ މެދު ތުހުމަތު ކުރެވެންޏާ އެހެން ކޮންމެ މީހަކާ ދޭތެރޭވެސް ތަހުގީގު ހިނގާ. ދެން އަޅުގަނޑު މިތަން މި ޖަލްސާ ފެށުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވައިފިން މި ތަހުގީގު ހިންގުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުންތައް. ތަހުގީގެއް ކުރެވޭނީ އެތައް މި ތިބޭފުޅުންނަށް މި ދުނިޔޭގެ އެހެން ޑިމޮކްރަސީތަކަށް ބަލާލިޔަސް އެނގޭނެ. ތަހުގީގަކީ ކޮންމެހެން ތަހުގީގަށް މީހަކު ބަންދުކުރަން އެދޭއިރުގަ ނުޖެހޭ ކޮންމެހެން ޝަރީއަތަށް ސާބިތުވާވަރަށް އެތަނަށް ހެކި ހޯދަދޭ، ހުށަހަޅާދޭކަށް. އެހެންވީމަ އެ ތަހުގީގަށް މީހާ ބަންދުކުރަނީ ވެސް އިތުރު ހެކި ހޯދަން. އެ މީހާ ދޭތެރޭ ތުހުމަތު ކުރެވޭތީވެ. އެ މިހެން ހުންނައިރުގަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ނުލިބޭތީވެ މި ކަންތައްތައް މިހެން އިތުރު މި ދަނީ މިހާ ބޮޑަށް ދިގުދެމިގެން. ދެން ތި ވިދާޅުވާ ބޭފުޅެއް ނޭނގެ އަޅުގަނޑު ދެންނެވި ދެން. މަޑުކޮށްލައްވާ. ތިބޭފުޅާ ކީއްވެތޯ ވިދާޅު ނުވީ؟ މި ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރުގެ ފާރުމަތިން އަރަން އުޅުނު މީހެއްގެ ވާހަކަ ވެސް ދައްކާ މިތާ. އެހެންނޫންތޯ؟ ކީއްވެތޯ އޭނަގެ މައްސަލަ ނުބަލަނީ؟ އަދި ދެން ވިދާޅުވި ކޮން ބޭފުޅެއްގެ ވާހަކަތޯ ތި؟ ދަންނަވަނީ ހަމަ ޔޫތު މިނިސްޓަރު ވިދާޅުވި އެއްޗެއް ވާހަކަ އިނގޭތޯ ހަސަން ލަތީފް. ދެން އަނެއް ތި ފާރުމަތިން ހަމަ އަނެއް އަރަން އުޅުނު ބޭފުޅާއާ ދޭތެރޭ ހަމަ ތި ބޭފުޅުން ގާނޫނީ ގޮތުން އަދާކުރަންޖެހޭ ހަމަ ހުރިހާ ވާޖިބު އަދާކުރަންޖެހޭނެ. އެކަމާ އަޅުގަނޑުމެން ފުރުސަތު އޮންނާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން ގާނޫނު އަސާސީގެ ދަށުން އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑަށް ހީވަނީ މިހާރު ދޭ ހައްގުތައް ހަމަ އުސޫލުން ބޭރަށް ތެރެއިން އެ އުސޫލު އޮންނާނެ އިނގޭތޯ. އޭގެ ތެރެއިން ކުރިއަށް ވަޑައިގަންނަވަން. ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނާ ދޭތެރޭވެސް ބަލަން އިނގޭތޯ. ދެން އެމީހަކަށް ކަމެއް ކޮށްފަ އޮތިއްޔާ އަޅުގަނޑުމެންނަށް އޭނައާ ސުވާލު ކުރެވޭނެ. ދެން ތިބޭފުޅުން ހިތުގަ އަދި މީހަކު އަޅުގަނޑުމެން ގެންދަން ޖެހޭނެ އޮތްކަމަކުވެސް އަޅުގަނޑުމެންނަކަށް އެމީހަކު ނުގެންދެވޭނެ. އޭނާ ދޭތެރޭ ޝައްކު ކުރެވޭ، އޭނާ ދޭތެރޭ ގަރީނާއެއް ނެތިއްޔާ. އެހެންވީމަ ތި ވިދާޅުވާ ހަސަން ލަތީފާ ދޭތެރޭ އަޅުގަނޑުމެންނަކަށް ނެތް ކަހަލަ އެއްވެސް ގަރީނާއެއް ލިބިފަކާ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އޭނަ ގެންދެވޭކަށް ނެތް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފުރުސަތު އިތުރަށް އެއްލަވާ ބޭފުޅުންނަށް ބަލާލަން. ހުޅަނގު ދާއިރާ މޫސާ މަނިކު. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ސުވާލު އަމާޒު ކުރަނީ ޑިފެންސް މިނިސްޓަރަށް. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގަ އެބަ އޮވޭ ސަލާމަތީ ހިދުމަތްތައް ގާއިމް ކުރެވިފަ އޮންނާނެ ވާހަކަ. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ ބުނާ ގޮތުން އުވިނުދާ އިންތިހާބު ކުރަން ނުޖެހޭ ހަމައެކަނި އަބަދުމެ ދެމިއޮންނަ ތަނަކަށް މި އޮންނަނީ ދައުލަތުގެ ސަލާމަތީ ބާރުތައް. އޭގެ ތެރޭގަ ހިމެނެނީ ސިފައިންނާ ފުލުހުންނާ. އެހެންކަމަށް ވާއިރުގަ ދައުލަތުގެ އެހެން މުއައްސަސާތަކުން އެއްބާރުލުން ލިބިގެން ކުރަންޖެހޭ ކަންތައްތަކާ އެއްވެސް އެއްބާރުލުން ނުލިބުނަސް އެއިރެއްގަ ދައުލަތާ ރައްޔިތުން ހިމާޔަތްކުރުމަށްޓަކާ ފިޔަވަޅު އަޅަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީ ލާޒިމް ކުރޭ. މިހެން ބުނާއިރުގަ މި މުޅި މުއައްސަސާއިން ކުރާ ކަމެއް ދައުލަތުގެ މި ތިން ބާރުގެ ތެރެއިން މި ކޯޓަކަށް އޮބަ ކިޔާ ހަމަ އެންމެ ދަށު ކޯޓަކަށް މުޅި ޑިފެންސް ފޯސް ހާޒިރު ކުރަން. އެއީ ކުރެވިދާނެ ކަމެއް ކަމަށް ދެކިވަޑައިގަންނަވަންތޯއޭ؟ ގާނޫނު އަސާސީގަ އަދި ސިފައިންގެ ގާނޫނު ބުނާއިރު، ސިފައިންގެ ގާނޫނު އަޅުގަނޑު ދަންނަވާލާނަން. ސިފައިންނަށް ލިބިގެންވާ ބާރުގަ މި އޮންނަނީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ދިވެހިރާއްޖޭގެ ގާނޫނު ނުވަތަ މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދަކާ ޚިލާފުނުވާ ގޮތުގެ މަތިން މި ގާނޫނާ އަދި ސިފައިންގެ ދައުރަށާ ބާރަށް ނިސްބަތްވާ އެހެން ގާނޫނުތަކާ ގަވާއިދުތަކާ ބަޔާންކޮށްފައި ބާރުތަކާ އިޚްތިޔާރުތައް، ބާރުތަކާ އިޚްތިޔާރުތައް މި ގާނޫނާ މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުތަކާ ކަނޑައަޅާފައި މިންވަރަށް ބޭނުންކުރުމުގެ ބާރާ އިޚްތިޔާރު ސިފައިންގެ ކޮންމެ މީހަކަސް ލިބިގެންވޭ. އެ ބާރުތައް ބޭނުން ކުރީމަ ބައެއް ސިފައިންގެ މީހުން އޭނަގެ މުއައްސަސާގަ ކުރި ކަމެއްގެ ސަބަބުން ބައެއް ކޯޓުތަކަށް ގެންދަން އުޅޭކަން ފެނޭ. މިނިސްޓަރު އެކަމަށް ހުއްދަ ދެއްވައިގެންތޯ ތި އިންނަނީ؟ ނޫން، އަޅުގަނޑު އެއްގޮތަކަސް އެކަށް މި ޖާގައެއް ނުދޭނަން. މި އެހެނެއް އެގޮތަކަށް ނުވެސް ގެންދެވޭނެ. އެ ގާނޫނުގަ އޮންނަ ގޮތަށް އެކަން ކުރެވޭނެ. ދެވަނަ ފުރުސަތު. މި އަޅުގަނޑު ދެވަނަ ފުރުސަތު މި އަމާޒު ކުރަނީ ހޯމް މިނިސްޓަރަށް. މި މަޖިލީހުން ހަދާފަ އޮންނަ ގާނޫނެއް އެބަ އޮވޭ، ގޭންގު ކުށްތައް މަނާ ކުރުމާ ބެހޭ ގާނޫނު. މި ގާނޫނުގަ އަޅުގަނޑުމެން އޮންނާނެ ފާސް ކޮށްފަ. އެކުވެގެން ބިރުދެއްކުން 11 ވަނަ މާއްދާ. ތިން މީހުން ނުވަތަ އެއަށްވުރެ ގިނަ މީހަކު އެކުގައި ތިބެ އަނެކާޔަށް ހަމަލާ ދީފާނެ ކަމުގެ އިންޒާރު ދިނުމަކީ ކުށެކޭ. މި ށަވިޔަނި މި މާއްދާގެ ހާގާ ބުނާފަދަ އިންޒާރެއް ދޭ ހިނދު އެ ތަނުގައި ހާޒިރުވެ ތިބެ އެ ހަމަލާ ރުހޭކަން ދައްކާ އެންމެން އެ ކުރަނީ ކުށެކޭ. މި މާއްދާގެ ހާގެ ދަށުން ކުށެއްކޮށްފި މީހެއްގެ އަދަބަކީ 1 އަހަރު ދުވަހާ 3 އަހަރު ދުވަހާ ދެމެދު މުއްދަތަށް ޖަލަށް ލުމެއް. މީ ގޭންގު ކުށްތައް އަޅުގަނޑުމެންނަށް މިހާރު ނުއެއް ފެނޭ މި ރާއްޖޭގަ ސުލްހަވެރިކަމާއެކު މުޒާހަރާ ކުރާ ތަނަށް ރޭގަނޑު ދަންވަރު މީހުން މަރަން ގޮވާ، މީހުންގެ ލޭއޮހޮރުވަން ގޮވާ، ސިފައިންގެ ބައެއް އޮފިސަރުން ހިފާ ހައްޔަރު ކުރަން ގޮވާ، މީހުންގެ އާއިލާތަކާ އަނބިދަރިންނަށް ޖިސްމާނީ ގޮތުން ނަފްސާނީ ގޮތުން އަނިޔާ ކުރަން ގޮވާއިރުގަ މި ގާނޫނުގެ ދަށުން އެ ބޭފުޅުން އަޅުގަނޑަށް އިނގޭ. އަޅުގަނޑު މިހެން ހަމަ ދަންނަވާއިރަށް މިނިސްޓަރު ވިދާޅުވާނެ ހުކުމް ކުރަނީ އެހެން ފަރާތެކޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ހުކުމަކާ ނުލާ ކަންނޭނގެ ތިބޭފުޅުންނަށް މަގުމަތީގަ މޮޔަވެގެން މީހަކު ވެއްޓި ރޯބަރަހަނާ ހާލުގަ އޮއްވާ ފެނުނީމަސް ނަގާ އެބަ ގެންދޭ ގުރައިދޫއަށް ވެސް. އެއީ ހުކުމެއްގެ ދަށަކުން ކުރާ ކަމެއް ކަމަށް އަޅުގަނޑަށް އެނގިފައެއް ނެތް. އެއީ މީހާގެ ބުއްދި ފަސްވެ ހާލަތަށް ދިޔާމަ. އެހެންވީމަ ކޯޓުތައް ޕެރަލައިޒް ވެއްޖެއްޔާ ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ މި ގާނޫނު އަސާސީގަ ވަރަށް ރަނގަޅަށް އެބަ ބުނޭ މި ގާނޫނު ހިންގުމުގައްޔާ ގާނޫނުގެ ރައްކާތެރިކަން ލިބިދިނުމުގަ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދޭން ދައުލަތުން މުސާރަ ދީ ބައިތިއްބާ ތިބޭ ބައެއް ތިބޭފުޅުންނަކީ. ބަހަނާއެއް ގޮތުގަ މިސާލަކަށް ކޯޓުތަކެއް ނެތޭ، ހަމަ ނޫނީ އަބްދުލް ގާޒީއެއް ނޫނިއްޔާ މިވެނި މީހެކޭ ބުނުމުގެ ފުރުސަތެއް ގާނޫނު އަސާސީއަކު ނުދޭ. މި ފުލުހުންގެ ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް ބުނެފައިވޭ، އެއިރެއްގަ އަޅަންޖެހިއްޖެ ކޮންމެ ފިޔަވަޅެއް އެޅުމުގެ ބާރު ފުލުހުންނަށް ދީފަ އަދި ފުލުހަކު ކުރާ ގާނޫނީ އަމުރަކަށް މިއޮތީ ގާނޫނުގައިވާ ގޮތުން އޮތީ މީހުން ހުއްޓުވާ ސުވާލު ކުރުމާ، ކުށުގެ ތުހުމަތުގަ މީހުން ހިފާ ހައްޔަރު ކުރުމާ، ތަންތަން ބަލާ ފާސް ކުރުމާ، ކުށުގެ ތުހުމަތުގަ މީހާގެ ހަށިގަނޑު ސާމްޕަލް ނަގާ ހެއްކާ ގަރީނާ ހޯދާ އެތަކެތި ހިފަހައްޓާ ރައްކާތެރި ކުރުމާ، ޖިނާއީ ކުށުގެ އަމަލުތައް ތަހުގީގު ކުރުމާ، ހައްޔަރު ކުރެވޭ މީހުން ތަހުގީގަށް ބަންދު ކުރުމުގެ ބާރާ، ބަންދުގަ ދެމެހެއްޓުމުގެ ބާރު ފުލުހުންނަށް ލިބިގެން ވޭ. މީގަ ނެތް ޖިނާއީ ކޯޓު ޕެރަލައިޒް ވެއްޖެއްޔާ ދެން ތިބޭފުޅުން ހުރިހާ ކުށްވެރިންނެއް ރަށުތެރެ ދޫކޮށްލާ ވާހަކައެއް. އެހެންވީމަ ކީއްވެގެން ހިނގާ ކަމެއްތޯ އެއީ މިހެން ގާނޫނުތައް މިގޮތަށް ހުރިއިރުގަ ގާނޫނުތަކާ އެއްގޮތަށް އަމަލު ނުކުރެވެނީ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ތުހުމަތުގަ ބަންދު ކުރެވޭ ކުށްވެރިޔަކު ކޯޓު އަމުރަކާ ނުލާ ހިފެހެއްޓެނީ 24 ގަޑިއިރު. 24 ގަޑިއިރު ދޫކޮށްލާފަ އަނެއްކާވެސް ހަމަ ހިފަހައްޓަން ޖެހޭ ނޫންތޯ ދައުލަތުގެ އަމަން އަމާންކަން ދެމެހެއްޓުމަށްޓަކާ؟ އަޅުގަނޑު އެ ސުވާލު ކުރަން ބޭނުން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކުށެއްގެ ތުހުމަތުގަ ހައްޔަރު ކުރަން ޖެހިއްޖިއްޔާ އެމީހަކު ހައްޔަރު ކުރަން. އެހެންނަމަވެސް،